พี่น้อง วันที่ 9 กุมภา 9 ค่ำ 9 คูณ 9 มงคล น้องมานะ เพชรบ้านแพง พระเอกแห่งสาวน้อยลำเพลินโชว์ ไปออกรถตู้คันใหม่ คันบักใหญ่สีขาวงามงาม ราคาเป็นล้าน ที่สำคัญออกเงินสด ป๊าด คนหยังมาเก่งกะดอกกะเดี้ยคักแท้ ผู้บ่าวน้อยอายุ 19 ปี มีเงินเป็นล้านไปออกรถตู้ ป๊าด โพดโพบักโฮบักเสบักอือบักโตน พี่น้องเอ๋ย แล้วก็มาเขียนมา การรับรถใหม่ฤกษ์ที่ดีอยู่ที่ความพร้อม เตรียมพวงมาลัยสามพวง พร้อมเครื่องเคารพบูชา พากันไปออกรถใหม่ พี่น้องเอ๋ย โอ้ย อ่อนช้อน อ่อนช้อน พี่น้องเอ๋ย ครอบครัวก็ไปแบบอบอุ่น อบอุ่น ความในใจของน้องมานะ ขอบคุณทุกกำลังใจที่มอบให้ผมมาตลอดครับ ว่าซั่นว่านั่นนะ แล้วก็มาไลฟ์สดขอบบุญขอบคุณพี่น้องป้องไป ขอบคุณพ่อโจ ขอบคุณแม่นุช ขอบคุณหลายผู้หลายคน โดยเฉพาะพ่อๆ แม่ๆ เอฟซี บ่มีพ่อๆ แม่ๆ ก็บ่มีมื้อนี้ พี่น้องเอ๋ย แล้วก็เขียนไปหาพ่อโจนำดิ พ่อครับ ผมขอบคุณหลายๆ ด้วยครับ ที่พ่อทำให้ผมมีมื้อนี้ คนที่จะดีใจและภูมิใจที่สุดคนหนึ่งที่ลืมบ่ได้ก็คือพ่อครับ ขอบคุณเด้อครับพ่อ ว่าซั่นว่า เขียนไปหาพ่อโจ ยมนินทร์ พี่น้องเอ๋ย พ่อโจก็ว่า พ่อโคตรภูมิใจ พ่อดีใจ หนูไม่ทำให้พ่อผิดหวังเลย ว่าซั่นว่า แล้วก็แคปหน้าจอ แล้วก็มาเขียนโพสต์พ่อโจ ยมนินทร์นะ อันสร้างคนสร้างงานสร้างอาชีพ ดีใจกับลูกเต้า พ่อภูมิใจจริงๆ ว่าซั่นว่านั่นน่ะ โอ้ยเนาะ อ่อนช้อนให้ ศิลปินสาวน้อยเพชรบ้านแพงหลายผู้หลายคนได้ดิบได้ดี ได้บ้านได้รถ อนาคตสดใสเนาะ แล้วก็ดีใจนำลูกนำเต้า หัวหน้าโจ ยมนินทร์ก็ได้ ดีใจนำมานะเพชรบ้านแพง เอารถไปหลวงปู่เจิมพุ้นน่ะ โอ้ย ให้ค้ำให้คูณเด้ออีพ่อข่อยเอ้ย สาธุ เดินทางก็ปลอดภัย ปลอดภัย ขนเงินขนคำเด้อ ไปเบื้องใต้ให้ผู้มีผู้มาช่วยเหลือ ไปเบื้องเหนือให้มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางรถ กอบเอาโกบเอาขึ้นรถ มันเต็มรถอึ้งตึงอึ้งซึงรถเด้อ ให้พาห่างพามี พาอยู่ดีมีแฮง พาอยู่ดีสีสุข ปลอดภัย ปลอดภัย เดินทางกะได้เด้อ เป็นอันดีใจนำ ดีใจนำหลายๆ พี่น้องเอ๋ย โอ้ย เขาเจ้าฮุ่งเฮียงเหลียงเหลี่ยม พระเอกน้อยอายุ 19 ปี ซุมเจ้าสิว่าจั่งใด ซุมเจ้าบ่งึดติ โอ้ยเนาะ จะแม่นเพิ่นปังให้ มาไล่มาสู่คืนเนาะ เป็นพวง เป็นพวง ซุมเจ้าไปเบิ่งเปียง บัดนี้เทศกาลสำคัญ วันเกิดหนึ่ง วันเกิดหนึ่ง วันเปิดฤดูกาล วันปิดฤดูกาล วันครบรอบเขามาอยู่ อันฮอด 1 ปี เขาเจ้าก็สิมีพวงมาลัยมาเรื่อยๆ อยู่ 3 ปีแล้ว มาอยู่ใต้ชายคาสาวน้อยเพชรบ้านแพง น้องมานะเพชรบ้านแพง 3 ปีแล้ว ได้ฮอดอันรถคันบักใหญ่เนาะ โอ้ย คันบ่เอาปานนี้จักสิเอาปานใดล่ะพี่น้องเอ๋ย ปังดังให้ มาลัยก็มาสู่คืนสู่คุณ ซุมเจ้าไปเบิ่งเปียง มีแต่พวงบักใหญ่บักใหญ่ โอ้ย อ่อนซ้อน อ่อนซ้อน ให้ฮุ่งเฮียงไปหน้า ให้เจริญ เจริญไปหน้าเด้อ คำแพงอีพ่อข่อยเอ๋ย มาดีใจนำ มานะเพชรบ้านแพง เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ